సత్తుపల్లి పట్టణంలో ఓటు దొంగతనాన్ని అరికట్టాలని కాంగ్రెస్ నేత మఠ దయానంద్ పిలుపునిచ్చారు. ఓటు దొంగతనం నిరోధ సంతకాల ఉద్యమం సత్తుపల్లి పట్టణంలోని క్యాంపు కార్యాలయంలో ప్రారంభించారు. మా ఓట్లు దొంగతనాన్ని ఆపండి అనే నినాదంతో ప్రజల నుంచి సంతకాలను సేకరించే కార్యక్రమానికి శ్రీకారం చుట్టారు. డాక్టర్ మఠ దయానంద్ మాట్లాడుతూ ఓటర్ల జాబితాలో తారుమారులు జరుగుతున్నాయని, పౌరుల హక్కులను హరించే చర్యలను వెంటనే నిలిపివేయాలని ఆయన డిమాండ్ చేశారు. సత్తుపల్లి నియోజకవర్గంతో పాటు రాష్ట్ర వ్యాప్తంగా ప్రజల సంతకాలను సేకరించి తెలంగాణ ప్రదేశ్ కాంగ్రెస్ కమిటీ ద్వారా కేంద్ర ఎన్నికల సంఘానికి అందజేస్తామని తెలిపారు. ప్రజాస్వామ్య పరిరక్షణ కోసం ఈ పోరాటాన్ని కొనసాగిస్తామని దయానంద్ స్పష్టం చేశారు.